พี่น้อง ป๊าด ข่อยสมาสะออน ออบ สุรพล กับอ้น ภานุวัฒน์แท้ พี่น้องเอ๋ย ได้ไปแสดง ถวายการแสดงต่อหน้าพระพักตร์สมเด็จพระกนิษฐาธิราชเจ้า สมเด็จพระเทพนั่นแหละ พี่น้องเอ๋ย เนื่องในวโรกาสวันข้าวและชาวนาไทย พี่น้อง แสดงดีดี เพิ่นร้องประสานเสียงกัน ร้องนำกันสองคน พี่น้อง ลายบูชานั่นละ ลายถนัดเพิ่นนั่นละ พี่น้องเอ๋ย ออบกะเสียงดีเสียงหองเป็นตาหน่าย แฮ่งมาประสานเสียงกับน้องอ้นนี่ อุ้ย สุดยอด พี่น้องเอ๋ย ออบนี่ลาวเคยแสดงต่อหน้าพระพักตร์หลายเทื่อแล้วเนาะ น้องอ้นไปเทื่อแรก ไปเทื่อแรกก็ทำได้ดีมากๆ เลยเนี่ย พี่น้องเอ๋ย โอ้ย เป็นหยังบุญยังกุศลเด้อ แต่เฮาเจ้าข่อยได้เห็นหน้าพระองค์ท่านก็ว่าแม่นเป็นบุญหลายเนาะ อันนี้ได้ไปแสดงต่อหน้าพระพักตร์ท่าน โอ้ย สาธุ บุญเอ้ย บุญหลายสายยาว อีพ่อกูเอ๋ย นอกจากน้องออบ สุรพล น้องอ้น ภานุวัฒน์แล้ว ก็ยังมีศิลปินอีสานน้องๆ บ้านเฮา นางฟ้อน นายฟ้อน ฟ้อนต่อหน้าพระพักตร์ อ่อนซ้อยอรซอนหาย คนอีสานบ้านเฮานั่นบ่แม่นธรรมดาเด้ บุญหลายสายยาว พี่น้องเอ๋ย ในบทร้องบทขับเพลงก็สิมีเว้าอีสานเด้ ภาษาอีสานนี่สุดยอด พี่น้อง ฉะนั้นแล้วอย่าดูถูกภาษาเจ้าของ มีลูกมีเต้าให้สอนเว้าอีสานบ้านเฮานี่ อย่าไปสอนเว้าแต่กรุงเทพฯ กรุงไทยหลาย รักษาไว้ภาษาพ่อภาษาแม่เฮานั่นน่ะ อย่าให้ถิ่มตายมลายสูญ ฮีตอย่าให้หมอง คองบ่ให้เศร้า เสาสิมาบ่ให้เก่า ฮีตแต่กก คองแต่เค้า ฮีตผู้เฒ่าเฮานั่นให้รักษา ภาษาอยู่ วัฒนธรรมอยู่ เชื้อชาติอยู่ ถ้าคนอีสานไม่พูดอีสานแล้วผู้ใดสิเว้าเอา พี่น้องเอ๋ย เห็นบ่ในบทร้องถวายต่อหน้าพระองค์ท่าน มีบทเว้าภาษาอีสานนำเด้ อุ้ย มันเป็นเกียรติอย่างสูงของคนอีสานบ้านเฮา พี่น้องเอ๋ย ผู้ใดสิว่าเฮาเป็นลาวก็ตามซ่าง สิว่าเฮาเป็นอีสานก็ตามซ่าง จงยืดอกรับเลย จะว่าลาวก็ดี จะว่าอีสานก็ดี มันไม่ใช่เชื้อชาติที่ต้อยต่ำอะไรเลย มันเป็นตระกูลเดียวกัน มันเป็นภาษาไตกะได คนเว้าภาษาไตกะไดก็มี คนประเทศลาวนี่ ประเทศไทยนี่ แล้วก็อยู่อันทางไทยใหญ่ ทางประเทศพม่าพุ้นก็มี อยู่ทางประเทศจีนพุ้น สิบสองพันนาลื้อพุ้นก็มี อยู่ทางเมืองยองประเทศพม่า อยู่สิบสองพันนา อยู่สิบสองจุไทย ทางเดียนเบียนฟูประเทศเวียดนามพุ้นก็มี อยู่ทางไทยอาหมประเทศอินเดียพุ้นก็มี ไทยจ้วงอยู่ประเทศจีนพุ้นก็มี พี่น้องเอ๋ย ฉะนั้นจงภูมิใจภาษาเฮาโลด โอ้ย นั่นก็เว้าไปยาวแล้วตั๊ว ข้อยสิมาชื่นชมออบ สุรพล กับอ้น ภานุวัฒน์ ได้แสดงต่อหน้าพระพักตร์ โอ้ย เป็นบุญหลายเด้อ ให้พากันฮุ่งเฮืองเหลียงเหลี่ยมเด้อ คำเพียงอีพ่อข้อยเอ๋ย เจริญ เจริญ เฮ็ดอีหยังก็ให้มีแต่แนวเจริญ เจริญเด้อ บุญหลายแล้ว เฮ็ดหยังก็ได้ บัดนี้มีแต่แนวขึ้น ขึ้น เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้ขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้ขึ้นเพียงเกล้าเพียงกระหม่อม สาธุ มั่นยืน มั่นยืน เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ